హాయ్ అండి. వెల్కమ్ టు మై ఛానల్ మార్వెలస్ మామ్స్. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరందరూ కూడా చాలా చాలా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నానండి. పువ్వులు ఎంత చక్కగా ఎప్పుడూ నవ్వుతూ వికసిస్తూ ఉంటాయి చూడండి. మన మనసులు కూడా అలాగే ఉండాలండి. మనం ఆనందంగా ఉంటూ అందరికీ ఆనందాన్నే పంచాలి. మనం ఆనందంగా ఉన్నప్పుడు కొంతమందికి ఈర్ష్య, ద్వేషాలు, కుళ్ళు, కుట్రలు, కుతంత్రాలు ఉంటాయి. కానీ అవి వాళ్ళకే నష్టాన్ని చేకూరుస్తాయి. కల్లా కపటం లేకుండా మంచి మనసున్న వాళ్ళు మంచిగానే ఉంటారు. భగవంతుడు వాళ్ళని కాచి కాపాడుతూనే ఉంటారు. ఎవరికి ఎవరు శాశ్వతం కాదు. ఏ ఫ్రెండ్ కూడా నీకు శాశ్వతంగా ఉండరు. సో అలాంటి వాళ్ళని ఎంటర్టైన్ చేసి మీ ఆనందాన్ని దూరం చేసుకోవద్దు. ఇవాళ నేను అమెరికాలో ఫ్రిడ్జ్ ఎలా ఉంటుంది, దానిలో ఉన్న ఆప్షన్స్ మీకు ఎక్స్ప్లెయిన్ చేయాలి అని అనుకుంటున్నాను. టెక్నాలజీలు ఎప్పటికప్పుడు పెరుగుతూనే ఉంటాయి. ఇక్కడ ఫ్రిడ్జ్లు చాలా పెద్దవి. ఈ ఫ్రిడ్జ్కి స్క్రీన్ ఇచ్చేసాడు. ఈ స్క్రీన్ మనకి ఇది ఫోన్ లాగా యూజ్ అవుతుంది. దీనిలో అన్ని యాప్స్ డౌన్లోడ్ చేసుకోవచ్చు. దీనికి మల్టిపుల్ డివైజెస్ కనెక్ట్ చేసుకొని కెమెరాలోంచి చూసుకోవచ్చు. అలెక్సాని యూజ్ చేసుకోవచ్చు. యూట్యూబ్ వస్తుంది. మనం వంట చేసుకుంటూ దేవుని పాటలు మనము అలెక్సాకి చెప్పుకోవచ్చు. అలెక్సా మనం అడిగిన పాటలన్నీ ప్లే చేస్తూ ఉంటుంది. దీనికి కెమెరా ఉంటుంది. బయట వచ్చిన ఐటమ్స్ అన్నీ మనకు కనపడతాయి. అమెజాన్ నుంచి మనం ఏదైనా ఆర్డర్ చేసి ఉంటే అది బయట కనపడుతుంది. తర్వాత బయట ఎవరైనా వచ్చి ఉంటే మనము ఇక్కడి నుంచి ఎవరైనా డోర్ నాక్ చేస్తే మనము స్క్రీన్లోంచే మనము చూసుకోవచ్చు ఎవరున్నారు, ఎవరు వచ్చారు అనేది కూడా అన్నీ దీనికి కనెక్ట్ చేసుకోవచ్చు. లోపల ఫ్రిడ్జ్ లోపల ఏం ఐటమ్స్ ఉన్నాయో అన్నీ కూడా మనము చూసుకోవచ్చు దీనిలో. తర్వాత మనము ఫ్రిడ్జ్ డోర్ని ఓపెన్ పెట్టేసి ఉన్నా కానీ ఫోన్ ద్వారా మనకు మెసేజ్ వస్తుంది ఫ్రిడ్జ్ డోర్ ఓపెన్ ఉంది అని చెప్పి. ఫ్రిడ్జ్ డోరు కొంచెంసేపు ఓపెన్ చేస్తే అలారం మోగుతుంది. ఎవరెవరి ఫోన్స్ అయితే దీనికి కనెక్ట్ అయి ఉన్నాయో వాళ్ళ కెమెరాలో ఉన్న ఫొటోస్ అన్నీ కూడా ఈ స్క్రీన్ రెస్ట్లో ఉన్నప్పుడు స్క్రోల్ అవుతూ ఉంటాయి. అలెక్సాని మనము ఏదైనా రిమైండ్ చేయమని ఆర్డర్ చేస్తే ఆ టైంకి అది రిమైండ్ చేస్తుంది. నేనైతే మార్నింగ్ లేవంగానే గణపతి చాలీసా, హనుమాన్ చాలీసా, లలితా సహస్రనామము, విష్ణు సహస్రనామము ఇవి ఆర్డర్ చేస్తూ ఉంటాను. అది అలెక్సాకి అది చక్కగా పాడుతూ ఉంటుంది. నేను వర్క్ చేసుకుంటూ ఉంటాను. ఇలాగా ఫ్రిడ్జ్ చాలా స్పేషియస్గా ఉంటాయి. ఇది డబల్ డోరు. ఇవి హాఫ్ వరకే డబల్ డోర్ ఉంటుంది. కింద పెద్ద సింగిల్ డోర్ ఒకటి ఉంటుంది. ఈ డోర్స్లో కూడా చాలా చాలా ఐటమ్స్ పెట్టుకోవచ్చు. లోపలైతే చాలా స్పేషియస్గా ఉంటుంది. అన్నీ మనము దీనిలో సెట్ చేసేసుకోవచ్చు. ఏమైనా పాడైపోతాయి అని అనుకుంటే ఇందులో పెట్టేస్తే బాగుంటుంది. దీనికి ఫ్రీజర్ అనేది కింద ఇచ్చారు. దీనికి ఉన్న డోర్స్ ఎంత వెయిట్నన్నా ఆపేలాగా ఉంటాయి. చాలా స్పేషియస్గా ఉంటుంది పైన ఫ్రిడ్జు. మనం ఏవి పెట్టుకోవాలన్నా అవి నీట్గా ఆర్గనైజ్డ్గా పెట్టేసుకోవచ్చు. ఇది ప్రెస్ చేస్తే వాటర్ వస్తాయి, ఐస్ క్యూబ్స్ వస్తాయి, క్రష్డ్ ఐస్ వస్తుంది. మనం ఇక్కడ ఆప్షన్స్ ఉంటాయి, వాటరు, ఐస్ క్యూబ్స్, క్రష్డ్ ఐస్ అని. ఆ వాటర్లో ఏ ఆప్షన్ నొక్కితే అది మనకు వస్తుంటాయి. ఇది కింద ఫ్రీజరు. దీనిలో కూడా ఒక పెద్ద ట్రే ఉంటుంది, కింద ఒక పెద్ద టబ్ లాగా ఉంటుంది. ఈ ట్రేలో కొన్ని ఐటమ్స్ పెట్టుకుంటారు. దీన్ని ముందుకు నెడితే పోతుంది, వెనక్కి లాక్కుంటే వస్తుంది. కింద మటను, చికెను, ఫిష్, ప్రాన్ అలాంటివన్నీ కూడా ఫ్రీజర్లో పెట్టుకోవచ్చు. పిల్లలకి యూజ్ అయ్యే ఫ్రోజన్ ఐటమ్స్ అన్నీ ఇందులో పెట్టుకుంటుంది. పచ్చి కొబ్బరి పొడి కూడా ఇక్కడ అమ్ముతారు. ఆ కొబ్బరి పొడి, పరాటాలు, రోటీసు అలాంటివన్నీ ఇక్కడ స్టోర్ చేసి పెట్టుకుంటుంది. చికెన్ వింగ్స్ అవన్నీ, సమోసాలు కూడా ఇక్కడ ఫ్రోజన్వి తెచ్చుకొని మళ్ళీ వీళ్ళు ఎయిర్ ఫ్రైయర్లో పెట్టుకొని ఈవినింగ్ కాఫీ ఆ టైంలో తీసుకుంటారు. ఇవన్నీ కూడా చికెన్ లాలీపాప్స్ లాగా, ఇవి చికెన్ రోల్స్ ఇలా ఉంటాయి. ఇక్కడ ఫ్రోజన్ అయినా చాలా టేస్టీగా ఉంటాయి, ఎప్పటికప్పుడు ఫ్రెష్గా ఉంటాయి. ఇవి చికెన్ నెగెట్స్ ఇలాంటివి. చికెన్ నెగెట్స్ పిల్లలకి చాలా ఇష్టము. ఐస్ క్రీమ్స్, ఐసెస్ అన్నీ ఇందులో స్టోర్ చేసి పెట్టుకుంటారు.
ఇంకా కింద దానిలో మటను, చికెను, ప్రాను ఇట్లాంటివి పెట్టుకుంటారు. ఇక్కడ స్టఫ్డ్ పరాటాస్ చాలా బాగుంటాయి. అవి కూడా ప్యాకెట్లు తెచ్చి ఇందులో పెట్టుకుంటారు. ఇవి చికెన్ నగెట్స్ ఇంకొక బిగ్ ప్యాకెట్. ఇది ఈవినింగ్ టైంలో ఒక 10 పీసెస్ ఎయిర్ ఫ్రైయర్లో బాగా టైం సెట్ చేసేసి పెట్టేసుకొని పిల్లలకి లంచ్ వేసి ఇచ్చేస్తే చక్కగా తినేస్తారు. ఇక్కడ 2-3 ఇయర్స్ నుంచే పిల్లలకి చికెన్ అనేది అలవాటు చేస్తారు. కొంచెం చిన్న ముక్కలు అలాగా చికెన్, ఫిష్ అలవాటు చేస్తారు. చక్కగా తింటారు. ఎలాంటి పేచీలు ఉండదు. వాళ్ళకి అదే చాలా ఇష్టంగా ఉంటుంది. మా పాప అయితే పిల్లలకి ఏది కావాలో అదంతా కొనేసి తెచ్చి పెట్టేసుకుంటుంది. వీక్లీ తెచ్చేస్తూ ఉంటుంటుంది. అన్నీ కూడా చాలా వెరైటీస్ పెడుతుంది పిల్లలకి. ఇద్దరు పిల్లలకి తనే దగ్గర కూర్చొని నోట్లో తినిపిస్తుంది ఏదైనా కానీ. వాళ్ళ అమ్మ పెడితేనే తింటారు. ఇప్పుడు నేను వాళ్ళ తాతయ్య పెడుతుంటే కొంచెం తింటున్నాడు చిన్నవాడు. బిడ్డలు కడుపు నిండా పెట్టాలి అని అనుకుంటుంది. వాళ్ళు కానీ తినకపోతే దానికైతే చాలా ఫ్రస్ట్రేషన్ వచ్చేస్తుంది. ఇంకా వేరే ఐటెం చేస్తుంది, ఇంకొక ఐటెం చేసి అలాగా ఏదో ఒకటి వాళ్ళకి తినిపించాలి అని ఆరాట పడిపోతుంది. అది పెద్ద బాబు పుట్టినప్పటి నుంచి వాడు అన్నం తినేటప్పటి నుంచి నేను గమనిస్తూనే ఉన్నాను. మమ్మీ వీడు అన్నం తినాడు మమ్మీ, వీడు అన్నం తినకపోతే నాకు ఏడుపు వస్తుంది మమ్మీ అని చెప్తుంది. అట్లా పిల్లలకి మాత్రం ఒకటి తినకపోతే ఒకటి ఏదో ఒకటి చేసి పెట్టి వాళ్ళ కడుపు నింపి వాళ్ళని పడుకోబెడుతుంది. 3 పిల్లల్ని నేను అలాగే సాకాను. వాళ్ళకి అదే అలవాట్లు వచ్చాయి. నేను పొద్దున్నే పూజ అయిపోయిన తర్వాత వంటకి మొదలు పెట్టేటప్పుడు నేను తెలుగు ఫిలిం సాంగ్స్ పెట్టుకొని వింటూ ఉంటాను. నేను అలెక్సాకి ఆర్డర్ చేస్తే అలెక్సా ప్లే చేస్తుంది. ఇందులో డోర్ లోపల ఏమున్నాయి అనే ఒక ఆప్షన్ నొక్కితే నేను ఇలాగా లోపల ఫ్రిడ్జ్ లోపల ఏమేమి పెట్టిన ఐటమ్స్ అన్నీ కూడా మనకు బయటికి నీట్గా కనిపిస్తూ ఉంటాయి. అందులో ఏమేమి ఉన్నాయి అనేది కూడా మనం రాసి పెట్టుకోవచ్చు. అక్కడ టైప్ చేసి ఇది పెట్టాను పలానా ఐటమ్ అని మనం ఇక్కడ టైప్ చేయంగానే ఆ ఐటమ్ మనం పెట్టినట్టు మనకు గుర్తొస్తుంది. నేను కొన్నిసార్లు కూరలన్నీ పెట్టేసి మర్చిపోతూ ఉంటాను. ఏమన్నా ఉన్నాయా అని చెప్పి చూస్తే ఎగ్స్ ఇక్కడ ఉన్నాయా బయట ఫ్రిడ్జ్లో ఉన్నాయా అని ఆప్షన్ నొక్కితే ఎగ్స్ ఉన్నాయా అని చెప్పి ఆప్షన్ నొక్కితే ఎగ్స్ ఉన్నాయని చూపిస్తుంది. అన్నీ కూడా నాకు ఏ ఐటమ్ ఫ్రిడ్జ్లో ఉన్న పాలు ఎన్ని ఉన్నాయి, పాలు ఉన్నాయా లేవా అనేది కూడా నేను ఇక్కడి నుంచి చూసుకోగలను. ఇప్పుడు స్క్రీన్ మీద కనిపించే ఐటమ్స్ అన్నీ లోపల ఉంటాయి. చూడండి, ఇది ఇప్పుడు ఇక్కడ ఎలా ఉన్నాయో అలాగా బయట నాకు కనిపిస్తూ ఉంటుంది. స్క్రీన్లో కనిపించేవే నేను డోర్ ఓపెన్ చేసినప్పుడు నాకు కనిపించాయి. నేను ఒక్కొక్కసారి మా వారికి చెప్తాను, అండి ఫ్రిడ్జ్లో ఏమేమి ఉన్నాయో కొంచెం నాకు స్క్రీన్లో ఆప్షన్ నొక్కి నాకు చదివి చెప్పండి అని అంటే నేను వంట చేసుకుంటూ ఉంటే నాకు పలానా ఉన్నాయని ఆయన చెప్పేస్తూ ఉంటారు. వెజిటేబుల్స్ ఏమేమి ఉన్నాయి, టమాటాస్ ఉన్నాయా, ఎన్ని ఉన్నాయి, చిల్లీస్ ఉన్నాయా, ఇవన్నీ తెలిసిపోతూ ఉంటాయి. ఫోన్ ఆపరేట్ చేయడం వచ్చు కాబట్టి నాకు ఆ ఫోన్ని బేస్ చేసుకొని ఇక్కడ ఆప్షన్స్ అన్నీ నొక్కేసుకుంటూ నేను అన్నీ చెక్ చేసుకుంటూ ఉంటాను. నాకైతే ఇది చాలా యూజ్ఫుల్గా ఉంది, కన్వీనియంట్గా ఉంది. ఈ స్క్రీన్ అనేది ఉండడం వల్ల చాలా బెనిఫిట్స్ ఉన్నాయి దీనివల్ల. ఇవాళ రోజుల్లో ఫ్రిడ్జ్ కూడా ఒక సూపర్ మార్కెట్ లాగే ఉంటుంది. వీకెండ్స్ వెళ్ళడము, అన్నీ తెచ్చేసుకోవడము, ఫ్రిడ్జ్లో నింపేసుకోవడము, స్టోర్ రూమ్ నింపేసుకోవడము దీంతోనే సరిపోతూ ఉంటుంది. ఏ ఐటెం లేకపోయినా నడవదు కదండి, ప్రతి ఐటము కావాలి. బాబు ఉయ్యాల్లో బాబులాగా ఉన్నప్పుడు ఉయ్యాల్లో వేసుకొని తీసుకొని వచ్చి అక్కడ ఐలాండ్ పక్కన బజ్జోబెట్టి ఉయ్యాలని ఇలాగా వాడికి రైమ్స్ పెట్టేసేది. ఆ రైమ్స్ని వాడు చూస్తూ నిద్రపోతాడు. అలాగే అల్లరి అనేది మానేస్తారు. మనకు న్యూస్ కావాలంటే న్యూస్ కూడా వినొచ్చు. బయట వెదర్ ఎలా ఉందో కూడా మనకు చెప్తుంది. బయట వర్షం పడుతున్నా కానీ మనకు లోపల ఈ స్క్రీన్లో కనిపిస్తూ ఉంటుంది. 5 days మార్నింగ్ టు ఈవినింగ్ వరకు చాలా బిజీగా ఉంటారు వీళ్ళు. కాబట్టి ఇవన్నీ వాళ్ళకి అవసరమేను. ఇలా అన్ని ఆప్షన్స్ అన్నీ చూసుకుంటూ ఉంటాను.
ఒక్కోటి ప్రెస్ చేసి యాప్స్ అన్నీ చూస్తాను. స్క్రీన్ రెస్ట్‌లో పెట్టినప్పుడు ఇలాగా ఫోటోస్, మా పాప ఫోన్లో ఉన్న ఫొటోస్ అన్నీ కూడా ఇలాగ స్క్రోల్ అవుతూ ఉంటాయి. అలా పైకెళ్తూ ఉంటాయి మెల్లగా. దీని తర్వాత ఇంకొక కొన్ని ఫొటోస్ అలాగా స్క్రోల్ అవుతూ ఉంటాయి. ఒక ఫోటో పాస్ అవుతూ ఉంటే ఇంకొక ఫోటో పైకొస్తూ ఉంటుందన్నమాట. ఇవి మా పాప ఫోన్లో వాళ్ళ గృహప్రవేశం ఫొటోస్ ఉన్నాయి. అది కూడా పెడతానండి మీకు. గృహప్రవేశం వీడియోసు, బారసాల వీడియోసు, శ్రీమంతం వీడియోసు అందరి పిల్లలవి ఉన్నాయి. అవి కూడా పెట్టాలి అనుకుంటున్నాను. మా పిల్లలు ఓకే అంటే నేను పెడతానండి. ఓకే అండి, మరో ఇంట్రెస్టింగ్ వీడియోతో మళ్ళీ కలుస్తాను. ఆల్వేస్ బీ హ్యాపీ.